สมอไทย หรือสกลนครเรียกหมากสมอ สมอไทยนี่เพิ่นสามารถช่วยไปล้างไขมันในตับ ล้างไขมันในลำไส้ ทำสูตรตรีผลา ไผถ่ายบ่ออก เอาสูตรตรีผลาไปต้มอยู่ต้มกินจัก 2-3 มื้อเด้อ สำหรับท่านใดที่ถ่ายยาก กินประมาณ 2-3 วันอาการจะค่อยๆ ดีขึ้น แต่สำหรับท่านใดที่บ่เป็นแฮง กินแก้วเดียวก็ถ่ายพี่น้อง พอเฮาเก็บมาแล้วเฮาก็ไปล้างเฮ็ดความสะอาดเด้อพี่น้องเด้อ เพื่อทำความสะอาด ล้างไขมันในตับ ล้างไขมันในลำไส้ แก้ไอ ขับเสมหะ ได้อย่างดี เปลือกแก่นของเพิ่น แก้ท้องร่วง แก้ปวดท้องเป็นบิด เปลือกแก่นของเพิ่น บำรุงธาตุ ไปซ่อมแซมร่างกายที่มันสึกหรอนะพี่น้องเด้อ เฮาล้างแล้วเฮาก็เอาไปตากพี่น้อง ไปสับๆๆ ไปทุบๆๆ ให้มันแตกแล้วเฮาก็เอาไปตากพี่น้องเอ้ย เพื่อให้มันสะอาด ทำสูตรตรีผลาล้างไขมัน บำรุงธาตุ บำรุงร่างกาย แก้ไอขับเสมหะ ปวดท้องเป็นบิด ถ่ายบ่ออก ถากเอาเปลือก เอาแก่นของเพิ่นต้มอยู่ต้มกิน จะแก้ปวดท้องเป็นบิดได้อย่างดี แต่สำหรับเปลือกของเพิ่นต้มกินแก้ท้องร่วงเด้อ แม่นไผท้องร่วง ถ่ายหนักถ่ายเบา อยู่กลางโคกกลางป่า ลองเอาเปลือกหมากสมอหรือสมอไทยต้มกินลองดู